ރިސޯޓްތަކުން 17 ފަރާތެއް މިވަނީ ޕޮޒިޓިވް ވެފަ. ލަކްސް ސައުތް އަރި އެޓޯލް އޭގެ ތެރޭގަ ނުވަ ފަރާތެއް އެތަނުގެ ސްޓާފުން ހިމެނޭ ގޮތަށް މި ޕޮޒިޓިވް ވެފަ ވަނީ. އުޅަނދު ފަހަރުތަކުން އެކެއް މިވަނީ ޕޮޒިޓިވް ވެފަ، އެއީ ސަފާރީއެއްގެ ސްޓާފެއް. އެހެންކަމުން މިއަދުގެ ޖުމްލަ 161. އަދި ހަމައެހެންމެ މިހާތަނަށް ކޮވިޑްގެ ކޭސްތަކުގެ މުޅި ޖުމްލަ އަދަދަކީ 18,930 ކަން ފާހަގަކޮށްލަން.